कुप्पडं पट्टु सारीस वीडियो स्पेशल मन की पोंगल स्पेशल कुप्पडं पट्टु सारीस चाल मंदी अडिगारु अंदुकने स्पेशल मल्ल स्पेशल स्पेशल अंदर मैक्सिमम ब्लू अंड रेड कांबिनेशन अड़ी सो अंदुकनी एक्कुव सारीस ब्लू अंड रेड कांबिनेशन जरिगिंदी ఇందులోనే మనకి డిఫరెంట్ డిఫరెంట్ డిజైన్స్ తో ఉన్నాయండి అన్ని కూడా నేను క్లియర్ గా చూపిస్తాను ఫస్ట్ ఇది వచ్చేసి మనకి చెక్స్ టైప్ లాంటి బిగ్ చెక్స్ అన్నమాట స్మాల్ చెక్స్ అయితే కాదు ఈ చెక్స్ ని ఫిల్ చేస్తూ మనకి పీకాక్ బూటీ కాని ఫ్లవర్ బూటీస్ కాని ఇస్తూ ఉన్నారు అండ్ బోర్డర్ వచ్చేసి మనకి 12 ఇంచెస్ బోర్డర్ ఉందండి స్మాల్ బోర్డరే అండ్ మనకి పల్లు వచ్చేసి కుప్పడం పట్టు అంటేనే మనకి రిచ్ పల్లు అనేది ఇస్తారు ఇది వచ్చేసి మనకి రిచ్ పల్లు ఇచ్చారు బ్లౌజ్ విషయానికి వస్తే మనకి कॉन्ट्रास्ट कलर प्लेन इच्छा दी बॉर्डर इतार मन हैंड्स की यूज अलव सारी वे मन की इला वस्तु चाला अंत चाल बहुत कुप्पडं पट्टु स्पेशल मन चिन्न फंक्षन्स की वेसुकोवच्छु अलागे वेडिंग की कूडा चाला बागुंटायंडि एज वच्चेसि मनकि ए एज वालन्ना कूडा वेसुकोवच्चु अन्नमाट नेनु एंदुकु अला चेप्तुन्नानंटे मा दग्गर तीसुकुन्न अंदरू कूडा इवि वेर चेसि चाला बागुंदि अनि चेप्पि कांप्लिमेंट्स पेट्टडं जरिगिंदि अवन्नी अंत चिन्नवाळ्ळु कट्टुकुन्नारु पेद्दवाळ्ळु कट्टुकुन्नारु अंदरू कूडा चाला मंची कांप्लिमेंट्स इच्चारु अंड इदि वच्चेसि मनकि बोर्डर अनेदि डिफरेंट वस्तुंदंडि इदि मोत्तं कूडा बूटीस अनिकि मनकि सेम वच्चिना कूडा बोर्डर वच्चेसि इदि 20 इंचेस बोर्डर उंटुंदंडि बिग बोर्डर अन्नमाट చాలా బాగుంటుంది ఇది కూడా బిగ్ బోర్డర్ ఇష్టపడే వాళ్ళకి బాగుంటుందండి బిగ్ బోర్డర్స్ ఎక్కువగా కూడా మనకి హైట్ ఎక్కువ ఉన్న వాళ్ళకి బిగ్ బోర్డర్స్ బాగుంటుందండి కొంచెం 5 to 5 to 5 అలా ఉన్న వాళ్ళకి ఏమో మనకి స్మాల్ బోర్డర్స్ బాగుంటాయి ఇది వచ్చేసి మనకి ఆల్ ఓవర్ బూటీస్ వస్తుందన్నమాట చెక్స్ లేకుండా ప్లెయిన్స్ ప్లెయిన్ మీద మనకి గోల్డ్ జరీ బూటీస్ అనేది రావడం జరుగుతుందండి బోర్డర్ వచ్చేసి మనకి इध मन की बिग बॉर्डर 20 इंचेस बॉर्डर उंड पल्लू वे मन की रिच वर्क अने जी कुप्पडं पट्टु सारीस अंटी मन की कॉन्ट्रास्ट ब्लौज इतार ब्लौज गुरी मन चाहिए अवसर लेदी कॉन्ट्रास्ट ब्लौज इतार ब्लौज की मन की बॉर्डर अने वन जरी बॉर्डर अंड इधे मन की कलर कॉम्बिनेशन मन की ग्रीन अंडी ग्रीन विथ ब्लू कलर कॉम्बिनेशन इधर मन की चेक्स तो पार्टू आल ओवर डिजाइन वस्तुंदी चाला अंटे चाला बागुंटुंदी आल ओवर डिजाइन सारीस की वेडिंग अयिते चाला बागुंटुंदी अंड इधी बॉर्डर वच्चेसि मन की 10 इंचेस बॉर्डर उंटुंदी रिच पल्लू उंटुंदी अंड कॉन्ट्रास्ट कलर ब्लौज इस्तारु अन्नी कूडा नेनु अवेलेबल कलर्स चूपिस्तानंडी अंटे डिजाइन लो ए कलर्स अवेलेबल गा उन्नायि अनेदी इप्पुडु नेनु ओपन चेसानु कदा ग्रीन अंड ब्लू कलर कांबिनेशन सेम डिजाइन लो मन की पिंक अंड ब्लू कलर कांबिनेशन अंडी पिंक अंड ब्लू कलर कांबिनेशन चाला बागुंटुंदी इदोचेसि मन की चेक्स तो पाटु आल ओवर डिजाइन वस्तुंदन्नमाट लता डिजाइन अंडी चाला बागुंटुंदी कलर कांबिनेशन वच्चेसि मन की पिंक अंड ब्लू कलर कांबिनेशन इदोचेसि मन की पोचंपल्ली बॉर्डर अंडी जरी बॉर्डर तो पाटु मन की पोचंपल्ली बॉर्डर कूडा वस्तुंदन्नमाट ब्लैक अंडी ब्लैक विथ रेड कलर कॉम्बिनेशन सारी मोत्तम मन की ब्लैक वस्तुंदी ब्लैक सिल्वर अंड गोल्ड जरी बूटीस अनेदी जरुगुतुंदी बॉर्डर वच्चेसि मन की पोचंपल्ली बॉर्डर तो पाटु जरी बॉर्डर कूडा इस्तारु पल्लू वच्चेसि मन की रेड कलर जरी पल्लू अनेदी वस्तुंदंडी ब्लौज वच्चेसि मन की कॉन्ट्रास्ट कलर ब्लौज वस्तुंदी इंदुलाने मन की सेम रेड कॉम्बिनेशन लोने मन की चेक्स लो इदोकटि अवेलेबल गा उंदंडी इदोचेसि मनकि पीकॉक ब्लू अंटारु कदंडी पीकॉक ब्लू अंड रेड कलर कांबिनेशन अंडी सारी मोत्तम कूडा मनकि इला चेक्स तो पाटु बूटीस कूडा इस्तारु बॉर्डर वच्चेसि मनकि प्लेन जरी बॉर्डर अन्नमाट डिजाइन एमी राकुंडा 20 इंचेस बॉर्डर वरकु उंटुंदंडी प्लेन जरी बॉर्डर अंड इदोचेसि मनकि पल्लू रिच पल्लू इच्चारंडी पल्लू अयिते चाला रिच गा इच्चारु ब्लौज मनकि कॉन्ट्रास्ट वस्तुंदी ब्लौज की कूडा मनकि जरी बॉर्डर अनेदी वस्तुंदंडी अंड इंको कलर कांबिनेशन मन की रेड अंड येलो कलर कांबिनेशन अंडी रेड कलर अंडी बॉर्डर वच्चेसि मन की येलो कलर अन्नमाट इदि कूडा चाला बागुंटुंदी आल ओवर गोल्ड अंड सिल्वर बूटीस तो इच्चारु पल्लू वच्चेसि मन की येलो मीद जरी अनेदी इच्चारन्नमाट मन की डिजाइन कनिपिंचकपोयिना सरे शाइन अनेदी वस्तुंदंडी जरी बॉर्डर मन की लाइट एफेक्ट लो बागा शाइन वस्तुंदन्नमाट
అండ్ ఇంకో కలర్ కాంబినేషన్ వచ్చేసి మనకి వైలెట్ విత్ ఎల్లో కలర్ కాంబినేషన్ అండి. ఆల్ ఓవర్ డిజైన్ అండి. ఇది వచ్చేసి మనకి శారీ వచ్చేసి మనకి వైలెట్ కలర్ వస్తుంది. వైలెట్ కలర్కి గోల్డ్ జరీ బార్డర్ అనేది ఇవ్వడం జరిగిందండి ఇలా. అండ్ పళ్ళు వచ్చేసి మనకి ఇలా కాంట్రాస్ట్ కలర్ పళ్ళు ఇచ్చారు. అండ్ ఇది వచ్చేసి మనకి ప్యారెట్ గ్రీన్ విత్ రెడ్ కలర్ కాంబినేషన్ అండి. ఈ గ్రీన్కి వచ్చేసి మనకి ఆల్ ఓవర్ బూటీస్ ఇచ్చారు. దీనికి కూడా గోల్డ్ జరీ బోర్డర్ ఇచ్చారండి. కాంట్రాస్ట్ పళ్ళు అండ్ కాంట్రాస్ట్ బ్లౌజ్ ఇచ్చారు. ఈ పట్టు శారీస్ అనేవి ఎలా వేర్ చేయాలి లేదంటే ఎలా వాష్ చేయాలి అనేది ప్రతి వీడియోలో కూడా మేడం మీకు ఎక్స్ప్లెయిన్ చేస్తూనే ఉన్నారు కదండి. వాటిని ఎగ్జాక్ట్గా ఫాలో అవ్వండి. పట్టు శారీస్ అనేది ఎన్ని ఇయర్స్ అయినా కూడా మనకి ఈ మెరుపు అనేది పోదన్నమాట. ఇప్పుడు చాలామంది కూడా అమ్మలు అమ్మమ్మలు కట్టుకున్న పెళ్లి చీరలే వాళ్ళ మనవరాళ్ళకి వాళ్ళకి కట్టుకుంటున్నారనమాట. వాళ్ళ పెళ్ళిళ్ళకి కూడా అంత మెరుపు ఉండాలి అంటే కొన్ని షాంపూలు అలా యూజ్ చేయడం బెటర్ అండి. ఇది వచ్చేసి మనకి గ్రీన్ గ్రీన్ అండ్ ఎల్లో కలర్ కాంబినేషన్ అండి. ఇది వచ్చేసి మనకి కొంచెం సింపుల్గా ఉంటుందండి డిజైన్. ప్యారెట్ గ్రీన్ మనకి జరీతో కాకుండా థ్రెడ్తో పట్టు థ్రెడ్తో మనకి జరీ వర్క్ అనేది వస్తుందన్నమాట. అండ్ బోర్డర్ వచ్చేసి స్మాల్ బోర్డర్ అండి. జరీ బోర్డర్ ఇచ్చారు అలానే ప్లెయిన్ బోర్డర్ ఇచ్చారనమాట. ప్యారెట్ గ్రీన్ అండ్ రెడ్ కలర్ కాంబినేషన్ అండి. అండ్ ఇంకొకటి వచ్చేసి మనకి ఈ కలర్ కాంబినేషన్ కూడా బాగుంటుందండి. గ్రీన్ అండ్ బ్లూ కలర్ కాంబినేషన్. శారీ మొత్తం కూడా మనకి బిగ్ చెక్స్ ఇచ్చారు. చెక్స్తో పాటు మనకి బుటీస్ కూడా ఇవ్వడం జరిగింది. బోర్డర్ వచ్చేసి మనకి ప్లెయిన్ జరీ బోర్డర్ ఇచ్చారు. 10 inches బోర్డర్ ఇచ్చారు. అండ్ పళ్ళు వచ్చేసి మనకి రిచ్ పళ్ళు ఇచ్చారండి బ్లూ కలర్లో. కొన్ని శారీస్ మనం డిజైన్ చూసి తీసుకుంటే కొన్ని శారీస్ వచ్చేసి మనం కలర్ కాంబినేషన్స్ నచ్చి తీసుకుంటామండి. పట్టు శారీస్లో అయితే మెయిన్ కలర్స్ నచ్చితే చాలండి. మెయిన్గా మంచి మంచి కలర్ కాంబినేషన్స్ ఉన్నాయి. ఇది వచ్చేసి మనకి గ్రీన్ అండ్ బ్లూ కలర్ కాంబినేషన్ అండి. గ్రీన్ వచ్చేసి మనకి స్మాల్ జరీ చెక్స్ ఇచ్చారు. గోల్డ్ జరీ చెక్స్. బోర్డర్ కూడా మనకి 12 inches బోర్డర్ ఉందండి. గోల్డ్ బ్లూ కలర్లో వచ్చేసి మనకి బ్లూ కలర్ రిచ్ బోర్డర్ అనేది రిచ్ పళ్ళు అనేది ఇచ్చారండి. వీటన్నిటి కాస్ట్ కూడా స్పెషల్గా చెప్పాల్సిన అవసరం లేదు. ఫ్రీ షిప్పింగ్తో పాటు 4,800 అండి. దీంతో పాటు మనకి ఫ్రీ షిప్పింగ్ అనేది అవైలబుల్గా ఉంది. ఇది వచ్చేసి మనకి టిష్యూ షేడ్ వస్తుందండి. మొత్తం కూడా మనకి సిల్వర్ టిష్యూ షేడ్ వస్తుంది. ఇది కూడా మనకి కుప్పడం పట్టునే అండి. టిష్యూ టైప్లో ఇష్టపడే వాళ్ళు ఇలా తీసుకోవచ్చు అనమాట. మనకి వైలెట్ కలర్ అండి. వైలెట్ కలర్తో మనకి గ్రీన్ కలర్ కాంబినేషన్ అనేది ఇచ్చారు. మొత్తం కూడా మనకి సిల్వర్ జరీ అనేది కలుస్తుంది. అండ్ లాస్ట్ అండ్ ఫైనల్ వచ్చేసి గ్రీన్ అండ్ ఎల్లో కలర్ కాంబినేషన్ అండి. మొత్తం కూడా మనకి సిల్వర్ అండ్ గోల్డ్ జరీ బుటీస్ ఇచ్చారు. లక్ష బుటీస్ అంటారు కదండి. ఇది వచ్చేసి మనకి లక్ష బుటీస్ టైప్లో వస్తుందన్నమాట. బోర్డర్ అండ్ పళ్ళు వచ్చేసి మనకి ఎల్లో కలర్ కాంట్రాస్ట్ కలర్లో వచ్చింది. వీటి కాస్ట్ వచ్చేసి మనకి 4,800 పడుతుందండి. పొంగల్ స్పెషల్గా ఫ్రీ షిప్పింగ్ కూడా ఉంది. అసలు మిస్ అవ్వకండి. మీకు ఏ శారీ అయితే నచ్చిందో అక్కడి వరకు స్క్రీన్ షాట్ తీసి మా వాట్సాప్ నెంబర్కి ఈజీగా ఆర్డర్ పెట్టేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్.